สามายัง นาคันตากิฏฐาสุ ในกาละเมื่อสนุกสงสารเป๋นต้นเล่นมโหสรถเกิดมีดังอั้น ผู้เป๋นเจ้า มีใจ๋อันดีงาม ควรหื้อเครื่องประดับและของอันควรเคี้ยวควรกิ๋น อาก๋านระวังก๋านเสียแก่เขานั้นเต๊อะ จื้อว่ากาละสมัยะแล อันนี้เรียกว่าผู้เป๋นเจ้าได้อุปถากต่อบุญคุณผู้เป๋นข้า โดยเหตุอันถ้วนห้า และอิเม โข กหปติ ปุตตา ปัญญาทิเถนะ ทิสสา กุมาลา ปัจจุทิฏฐา ดูกราลูกคหบดี คนแรกอันกระตำก๋านอันเสมอดังติสสาหนต่ำ เป๋นผู้เป๋นเจ้าควรอุปถาก ควรตอบคุณโดยห้าอันนี้ และอธิบายมักว่าผู้ใดบ่ได้สามีใจ๋อันซื่อหื้อคุณแก่เจ้าต๋นดังอั้น ผู้ข้านั้นผู้เป๋นเจ้าก็เปิงอุปถากตอบคุณ คนผู้เป๋นข้าก็มีเสน่หา และเจ้าต๋นแม้นว่าเป๋นผู้เป๋นเจ้าก็ฮัก และมีสภาวะสันตาละอันว่าเสมอกั๋น มีบุญได้กระตำกับโดยกั๋น เป๋นดังเขาห้าคน คือเมณฑกะเศรษฐี และนางจันตะปทุมมาผู้เป๋นเมียก็ดี ธนัญจะเศรษฐีผู้เป๋นลูกจายก็ดี นางสุมาณาผู้เป๋นลูกสะใภ้ก็ดี ข้าจายผู้จื้อว่าปุณณะนั้นแล ในภัททกัปนี้ ในละแวกอันพระพุทธเจ้ากัสสปะนิพพานไปแล้ว พระพุทธเจ้าโคตมะไปเกิดมาเตื้อในกาละอันนึ่ง ยังมีมหาเศรษฐีผู้นึ่งอยู่ในเมืองเวียงปาราณสี ก็ได้ยินเสียงยังหมอโหราตายว่า พยาอันอยากเขาจะเกิดแก่ในเมืองเสี้ยง 3 ปี๋จะแล ว่าอั้น ต้านมหาเศรษฐีก็หื้อข้าคนแห่งต๋นกระตำไฮ่นาไว้หื้อมากหลายใจ๋ใจ๋ แม้นว่าเข้าของอันใดในเรือนก็บ่ไว้ ก็เอาไปแลกปิจจาข้าวเปือกสิ่งเดียวแล หื้อแป๋งเยียะเขาตังหลายได้ 1550 เกียน และได้บำเพ็งหื้อเต๋มไปโดยข้าวเปือกทุกหลัง ในเมื่อเยียะข้าวบ่ปอเล่า ก็ใส่ข้าวในภาชนะหม้อไหอันเต๋มทุกอัน ไว้ในแผ่นดินนั้นเล่า และข้าวเปือกอันเหลือจากกว่านั้นแล้วก็ฝังไป ต้านเศรษฐีก็สูญกับขี้งัวและต๋าฝาเรือนและฝาเยียะข้าวไว้ทุกหลังไปลุนแต่นั้น เมื่อพยาอันอยากเข้ามารอดมาเถิงแต๊ดังอั้น ต้านเศรษฐีกับตังลูกเมีย ข้าคนนั้นกิ๋นข้าวและใส่ไว้ในเยียะก่อนเสี้ยงไป บ่หลอหาข้าวจะกิ๋นก็บ่ได้เล่า ดังอั้นเต้ายังแต่งฝังไว้ นั้นแล ต้านมหาเศรษฐีจึงจ๋ำข้าคนแห่งต๋นหนีไปเลี้ยงจีวิตในตี้อื่น เหตุว่าหาข้าวกิ๋นบ่ได้ เต้ายังรอแต่ข้าจายผู้จื้อว่าปุณณานั้นอยู่อุปถากต้านเศรษฐีในเรือนอันนั้น เต้ายังรอเขาห้าคน คือว่าต้านเศรษฐีและเมียเศรษฐี ลูกจายและสะใภ้ ก็ตังจายผู้จื้อว่าปุณณานั้นแล ในเมื่อเขาห้าคนได้กิ๋นข้าวเปือกอันฝังไว้ในดินนั้นเสี้ยงดังอั้น ต้านมหาเศรษฐีจึงไปตี้ ไปตวยเอาข้าวติดฝาเรือนและฝาเยียะข้าวนั้นแล ป้วยเลี้ยงจีวิตแห่งเขา ข้าวเปลือกอันนั้น และเมื่อข้าวอันติดฝาเฮือนและฝาเฮียเขานั้นเสี้ยงไปเล่า ดังอั้นเมียแห่งต้านเศรษฐีมีความอยากข้าวหากมาครอบงำ ปอไปตี๋ไปต่อยเซาะหาเอาดิน และขี้งัวอันยังหล่ออยู่ในฝาเฮือนและฝาเฮียเขานั้นมาแจ้น้ำแล้วก็กี หื้อดินเปื่อยตกแล้วก็ก้อยจ้วยกั๋นเอาได้ข้าวเต๋มแข่งไป เกิ่งแข่งนึ่งมาต๋าม ไปได้ข้าวสารประมาณแข่งนึ่งบ่ได้ เมื่อนั้นโจ๋รตังหลายก็มีมากนัก และยามเมื่อพญาอันอยากข้าวนั้น ต้านเศรษฐีไปเฝ้าพญาแล้วก็คืนมา ข้าวกิ๋นบ่ได้ แล้วก็จึงกล่าวเซิ่งนางเศรษฐีผู้เป๋นเมียว่า ดูรา นาง ข้าวแห่งเฮาอยากข้าวมากนัก และข้าวยังมีสักหน่อยจะลือ นางผู้เป๋นเมียกล่าวว่า ข้าแก่เจ้ากู ข้าวสารเฮาก็ยังประมาณแข่งนึ่งจะแล ว่าอั้น เมื่อนั้นต้านเศรษฐีก็ถามว่า ดูกรานาย ข้าวสารแข่งนั้นแลนาง เอาไว้ตี้ใดจา นางเศรษฐีก็กล่าวว่า ข้าแก่เจ้ากู ข้าวสารเต้ามีแข่งเดียว ข้าเยียวกั๋วโจ๋รลักเอาไป ข้าก็เอาใส่ขุมฝังไว้ได้ เมื่อนั้นต้านเศรษฐีก็กล่าวว่า ปี้ว่านางฝังไว้ นางจุ่งไปขุดเอาข้าวสารแข่งนั้นออกมาหุงหื้อข้ากิ๋นเต๊อะ นางเศรษฐีคะนิงใจ๋ว่าดังนี้ ข้าวเต้านั้นปี้ว่ากูหุงเป๋นข้าวยาคูก็ยังปอกิ๋นสองคาบจะแล ปี้ว่ากูหุงเป๋นข้าวแค นดังอั้นแล เต้าจะปอกิ๋นคาบเดียวจะแล ว่าอั้นแล นางจึงถามว่า ต้านเศรษฐีว่าละ เจ้าจักหื้อข้าหุงข้าวเป๋นข้าวยาคูว่าอั้นจะลือ หรือว่าจักหุงเป๋นข้าวแค นอั้นจา เศรษฐีกล่าวว่า นางจุ่งหุงเป๋นข้าวแค นสิ่งเดียวหื้อข้ากิ๋นเต๊อะ ข้ากั๋นว่าข้าบ่ได้กิ๋นข้าวเต้านั้นแล้วก็จักต๋ายบ่อยากจะแล ว่าอั้น นางเศรษฐีก็หุงข้าวอันนั้นหื้อเป๋นข้าวแค นและมาแป๋งหื้อเป๋นอาส่วน และเอาส่วนอันจักหื้อแก่เศรษฐีนั้นมาตั้งไว้สองหน้าแห่งมหาเศรษฐีอั้นแล ในขณะยามนั้น ยังมีพระเจกาพระพุทธเจ้าต๋นนึ่งจึงออกมาจากนิโรธาสมาปัตติ ก็ร่ำเปิงเล็งแลดูยังทิพจักขุญาณแห่งต๋น โดยกำว่าดังนี้ พญาอันอยากข้าวนี้ก็เกิดมีทั่วชมพูทวีปตังมวล เขาห้าคนในเฮือนต้านเศรษฐีเต้ามีข้าวแข่งเดียวนึ่ง และเขาก็ยังมีศรัทธาอันมาก ยังจักอาจหื้อข้าวเป๋นตานแก่กูได้ อันจะลือว่าอั้น เจ้าก็หันสภาวะอันมีศรัทธาอันมาก หากจักหื้อข้าวเป๋นตานแก่ต๋น ดังอั้นพระเจ้า จึงเอาบาตรด้วยมือ กุมภาด้วยต๋น สยองด้วยลวงอากาศด้วยฤทธีแห่งต๋น แล้วก็แสงสำแดงยังต๋น ยืนอยู่ตี้ใก้ประตู๋เฮือนตัดสองหน้าแห่งต้านเศรษฐีอันแล ต้านมหาเศรษฐีก็จักดากิ๋นข้าว ก็หันพระปัจเจกเจ้าเข้ามาก็มีใจ๋ศรัทธา ก็ผิวยังภาชนะอันต๋นจักกิ๋นนั้นแล้ว ก็เข้าไปไหว้พระเจกาพุทธเจ้า โดยตี้ติดตี๋นเต๊าห้าแห่ง แล้วก็นิมนต์ยังพระปัจเจกาพุทธเจ้า เมื่อสู่เฮือนแล้วก็นั่งอยู่เหนืออาสนะ จำระตี๋นตังสองด้วยน้ำก็ไว้เหนือ ตังคำแล้วจึงเอาภาชนะเข้าไปใส่บาตรแห่งพระปัจเจกเจ้าหั้นแล ในเมื่อข้าว เกิ่งนึ่งก็ยังรอในภาชนะนั้น พระปัจเจกพุทธเจ้าก็ฮับบาตรโดยมือแห่งตน เมื่อดังอั้น ต้านเศรษฐีก็กล่าวว่า ข้าแก่เจ้ากู ปุตตะกูข้าตังหลายห้าคน อันมีในเฮือนปี๋นี้ เต้ามีข้าวแข่งเดียว ข้าวนี้เต้าปันเป๋นส่วนเดียว และข้าวแห่งข้าวสุกนั้นดา และข้าบ่อาจเปื้อจะว่า แบ่งหื้อเป๋นส่วนใด เจ้ากูจงหื้อสังคหะแก่ผู้ข้าในอัตตภาวะอันนี้ กับตังภาวะไปหน้าเต๊อะ ข้าแห่งเจ้ากู ผู้ข้าอันเกิดมาในภาวะอันใดก็ดี ก็อย่าหื้อผู้ข้าได้ฮู้ได้หันยังภัยยะอันอยากข้าวนี้สักคาบเต๊อะ ตั้งแต่แรกนี้จาตินี้ไปเมื่อหน้า ข้าอันอาจเปื้อว่าจักหื้อปิจจาข้าวเปื้อแก่คนตังหลายอันอยู่ในชมพูทวีปตังมวล ก็อย่าหื้อเสี้ยง จงหื้อมีเต๊อะ ข้าก็อย่าหื้อได้กระทำก๋านด้วยมือตนเลี้ยงจีวิตสังจาติดีหลี กันว่าข้าแลกว่าเตียว เยียะข้าวตังหลายดังอั้นได้ 1250 หลังแล้ว อาบน้ำดำหัวเสียแล้ว นั่งอยู่ใก้ประตู๋เยียะข้าว เยียะข้าวแล้วก็เล็งขึ้นเมือไปบนอากาศดังอั้น หากฝนข้าวสารก็จุ่งหื้อไหลหลั่งถั่งตกลงมา แต่ปื๊นอากาศกาหาวบำเพ็งเถรทุกเมื่อแลเต๊อะ ผู้ข้าก็เกิดมาในฐานะตี้ใดก็ดี เมียแห่งผู้ข้านี้ก็จุ่งหื้อได้เป๋นเมียแห่งข้าทุกจาติแลเต๊อะ ลูกจายแห่งผู้ข้าก็จุ่งหื้อได้เป๋นลูกจายแห่งข้าทุกจาติ ลูกสะใภ้ข้าผู้นี้ก็จุ่งหื้อได้เป๋นลูกสะใภ้แห่งผู้ข้าทุกจาติ แม่นว่าข้าจายผู้นี้ก็จุ่งหื้อได้เป๋นข้าจายแห่งข้าทุกจาติเต๊อะ เมื่อต้านเศรษฐีปรารถนาเอาสมบัติอันเป๋นโลกิยะปอต๋นแล้วดังอั้น แม่นว่านางผู้เป๋นเมียก็หันผัวบ่กิ๋นข้าวก็เอาไปหื้อตานดังอั้น นางคะนิงใจ๋ว่า กูก็บ่ควรเปื้อว่าจะกิ๋นข้าวอันนี้ละ ว่าอั้นจึงหื้อข้าวส่วนต๋นจะกิ๋นนั้นเป๋นตานแก่พระเจ้าแล้ว นางก็ตั้งไว้ยังกำปรารถนาดังนี้ ข้าแห่งเจ้ากู ผู้ข้าเกิดมาในภาวะอันใดก่อนนี้ ก็ขออย่าหื้อผู้ข้าได้หันยังภัยยะอันอยากข้าวสักคาบเต๊อะ ยังข้าวสารประมาณเกิ่งและฐานะ คือว่าเกิ่งแข่งนั้น และผู้ข้าก็หากหุงหื้อสุกแล้วเอามาไว้สองหน้า แม่นว่าข้าหื้อข้าวอันนั้นแก่คนตังหลายอันอยู่ในชมพูทวีปตังมวล จะใจ๋บ่ขาดตราบใด ผู้ข้าบ่ฮู้หนีเสียดังอั้น ตี้ผู้ข้าและคนเขานั้นแล จุ่งหื้อบำเพ็งเถรได้โดยดังกล่าวเล่า และอย่าหื้อฮู้เสี้ยงดีหลี แม่นต้านมหาเศรษฐีก็จุ่งหื้อได้เป๋นผัวแห่งข้าทุกจาติ และลูกจายแห่งผู้ข้านี้ และจุ่งหื้อได้เป๋นลูกจายข้าทุกจาติ ลูกสะใภ้ข้าผู้นี้ก็จุ่งหื้อได้เป๋นลูกสะใภ้แห่งผู้ข้าทุกจาติเต๊อะ ผู้จายผู้นี้ก็จุ่งหื้อได้เป๋นข้าจายแห่งข้าทุกจาติเต๊อะ ในเมื่อเศรษฐีนางปรารถนาโลกิยะสัมปัตติเสร็จต๋ามใจ๋มักดังอั้น แม่นว่าลูกจายผู้นั้นก็หื้อข้าวส่วนเตี้ยต๋นจักกิ๋นนั้นเป๋นตานแก่พระปัจเจกพุทธเจ้าแล้ว ก็ตั้งกำปรารถนาว่าดังนี้ ข้าแห่งเจ้ากูตั้งแต่แรกแต่จาตินี้ไปเมื่อหน้า ข้าก็ขอได้ฮู้ อย่าได้ฮู้ได้หันภัยยะอันอยากข้าวสักเตื้อ ในเมื่อข้า และเอาโถงคำประมาณตันนึ่ง แม่นว่าข้าหื้อคำในโถงอันนั้นแก่คนตังหลายอันอยู่ในจุมปูทีปตังมวลใจ้ๆ ดังอั้น โถงอันนั้นก็จงหื้อบำเป็งเต๋มไปโดยคำดังเก่า อย่าหื้อลุเสี้ยงสักคาบเต๊อะ ป้อแม่แห่งข้า ก็จงหื้อได้เป๋นป้อแม่แห่งข้าตุ๊กจาติ และเมียแห่งข้าผู้นี้ก็จงหื้อเป๋นเมียแห่งข้าตุ๊กจาติ แม่นว่าข้าจายผู้นี้ก็จงหื้อเป๋นข้าจายแห่งข้าตุ๊กจาติเต๊อะ เมื่อว่าลูกจายได้ผาถนาเอาต๋ามใจ๋แล้วดังอั้น แม่นว่าลูกสะใภ้นั้นเล่าก็หื้อข้าวส่วนต๋นจักกิ๋นนั้นเป๋นตานแก่พระปัจเจกพุทธเจ้า แล้วก็ตั้งกำผาถนาว่าดังนี้ ตั้งแต่แรกนี้ไปไปหน้า ก็อย่าหื้อข้าได้หันภัยยะอันจะเข้าจะเป๋นสันนี้สักคาบเต๊อะ ในเมื่อข้า และเอาข้าเจ้าอันนึ่งเต๋มไปโดยข้าวเปือกมาตั้งไว้สองหน้า แม่นว่าข้าหื้อข้าวเปือกในข้าเจ้านั้นแก่คนตังหลายอันอยู่ในจุมปูทีปตังมวลใจ้ๆ ตุ๊กวันบ่ขาดดังอั้น ก็อย่าหื้อบกบัง เหีย จุ่งหื้อบำเป็งเต๋มไปโดยดังเก่าเต๊อะ แม่นว่าป้อแม่ และผัวแห่งข้าก็จุ่งหื้อเป๋นป้อแม่และเป๋นผัวแห่งข้าดังเก่าเต๊อะ ในเมื่อลูกสะใภ้ผาถนาเอาต๋ามความต๋ามเต๋มใจ๋แล้วดังอั้น แม่นว่าผู้จายผู้นั้นเล่าก็หื้อข้าวส่วนอันต๋นจักกิ๋นนั้นเป๋นตานแก่พระเจกเจ้าแล้ว ก็ตั้งกำผาถนาดังนี้ ข้าแห่งเจ้ากูตั้งแต่ภวะนี้ไปเมื่อหน้า ข้าก็ขออย่าหื้อได้หันภัยยะอันจะเข้ามีสภาวะสันนี้ดีหลี ในเมื่อข้าไปไถนา รอบเดียวดังอั้น ส่วนอันว่าจันที่อันข้าได้ไถนั้นจุ่งแตกเป๋นเจ็ดรอบ คือว่าไถอันใด และรอบก็หื้อมี 300 ในสองทะลาบข้างแห่งไถอันนั้น และอันว่ารอยไถนั้น หากแตกและยะแตกอาในต๋ามก๋างตี้รอยไถอันใหญ่ประมาณเต้าลางไม้ คือว่าเหลือนั้นดีหลี จุ่งหื้อต๋ามดังกำผาถนาแห่งข้าเต๊อะ มันผู้นั้นผิว่าดังอั้น มันผาถนาเป๋นเสนาอามาตย์ผู้ใหญ่ บ่อาจเปื้อว่าจักได้เป๋นในวันนั้นดีหลี มันป้อยมีเสน่หารักและละลักเจ้านายแห่งต๋น มันนั้นเล่าก็เต้าผาถนาว่าเจ้าแห่งข้าตังสี่คนนี้ ก็จุ่งหื้อได้เป๋นเจ้าแห่งข้าตุ๊กจาติเต๊อะ ว่าอั้น ในเมื่อนั้นเมื่อแล้วทับกับกำผาถนาแห่งจายตังห้าคนนั้นดังอั้น พระปัจเจกพุทธเจ้าก็กล่าวอนุโมทนาอธิษฐานว่า ปุคคละตังห้าคนนี้จุ่งหื้อหันกู เมื่อทาราเถิง เขากาลาเถิงกันทะมา มาตนาเต๊อะ ว่าอั้น แล้วพระเจกพุทธเจ้าก็สยองสู่ปื๊นอากาศก็มี และแม่นว่าปุคคละตังห้าคนนั้นอันยืนอยู่ก็เล็งดู พระปัจเจกพุทธเจ้าทาราตอนเต้าเถิงเขากันทะ เขากันทะมานา ป่าหิมพานต์ วันนั้นพระปัจเจกพุทธเจ้าต๋นนั้นเมื่อรอดแล้วก็แจกข้าวอันนั้นแก่พระปัจเจกเจ้าตังหลาย 500 ต๋น และข้าวอันนั้นก็ปอสันสำราญทุกต๋น โดยอานุภาวะแห่งพระปัจเจกพุทธเจ้าต๋นนั้น เมื่อปัจเจกเจ้า เมื่อแล้วนั้นส่วนว่าต้านเศรษฐีกล่าวว่าข้าว อันไหม้ติดก้นหม้อนั้นยังมีสักหน่อย อันจะลือ นางเศรษฐีก็ฮู้สภาวะแห่งต๋นนั้นล้างหม้อข้าวงามไว้แล้ว และนางก็รีบผ่อดูก็กล่าวว่า ข้าวบ่มีสักเม็ดแลนา เจ้าเต้าคะนิงใจ๋ว่า กูจะไขดูแล้ว เยียะบอกว่าบ่มี ว่าอั้น นางก็จึ่งลุกไปไขดูหม้อข้าวอันเป่านั้นเล่า ในขณะนั้นหม้อข้าวอันเป่านั้นก็เป๋นอันเต๋มไปโดยข้าวสาลีอันขาวบริสุทธิ์ดังดอกพุดนั้นแล นางก็หันข้าวสาลีเต๋มหม้อ เป๋นอันมีความยินดีมากนัก ก็จึ่งกล่าวเซิ่งต้านมหาเศรษฐีว่า ข้าแห่งเจ้ากู จงลุกมาเต๊อะ ข้าเต้าล้างหม้อข้าวงามไว้ว่าบ่ดาย ตาบัดนี้อันเป๋นอันเต๋มไปโดยข้าวสาลีอันขาวบริสุทธิ์และงามเป๋นดังดอกพุดนั้นเล่า ลอยว่าบุญอันเฮาตังหลายได้หื้อข้าวเป๋นตานในวันนั้นแลเป๋นส่ำนี้ ทิฏฐิกามาหื้อผละต่อหน้าจะแล เฮาเปิงกระตำบุญแต๊แล เจ้าจงลุกมากิ๋นเต๊อะ ว่าอั้นแล้ว นางเศรษฐีก็หื้อข้าวอันนั้นแก่เศรษฐีลูกจายแห่งต๋นกิ๋นก่อน เมื่อเศรษฐีกับลูกจายกิ๋นแล้ว นางเศรษฐีก็จึ่งกิ๋นข้าวกับโดยลูกสะใภ้แล้ว ก็หื้อข้าวแก่ข้าจายผู้จื้อปุณณะกิ๋น เมื่อไปลุนเล่า ข้าวตี้อันคนยังอยู่ในหม้อข้าวนั้นเป๋นอันบ่ฮู้บกฮู้บาง ก็ตั้งบำเพ็ญเป๋นไปดังเก่า ในวันเยียะข้าวตังหลายปันปาย 250 ลัง ก็บำเพ็ญเต๋มไปโดยข้าวเปือกทุกลัง และต้านมหาเศรษฐี ก็หื้อตี้กองรองเปล่า หื้อคนตังหลายอันอยู่ในชมพูทวีปตังมวล หื้อมาเอาปิจจะข้าวเปือกไปใจ๊ๆ บ่ขาด ตลอดจีวิตแห่งข้าวตังหลายนั้นบ่ฮู้บกฮู้บาง และต้านมหาเศรษฐีกันว่าจุติต๋ายก็ไปเกิดในสวรรคเตวโลก ต้วนเตียวไปมาในเมืองคนและเมืองฟ้าใจ๊ๆ เมื่อพระพุทธเจ้าแห่งเฮาเกิดมาเป๋นพระแล้วแล ต้านเศรษฐีผู้นั้นก็ได้เกิดเป๋นเศรษฐีผู้จื้อว่ามันดกะเศรษฐีในเมืองภัททิยนคร และนางเศรษฐีผู้เป๋นเมียก็ได้มาเป๋นเมียเมณฑกะเศรษฐีผู้จื้อว่าจันตะปทุมมา แม้นว่าลูกจายผู้นั้นก็ได้มาเกิดเป๋นลูกจายผู้จื้อว่าธนันตะเศรษฐี แม้นว่าลูกสะใภ้นั้นก็ได้มาเกิดเป๋นลูกสะใภ้ผู้จื้อว่าสุมาณา และแม้นว่าข้าจายผู้นั้นก็ได้มาเกิดเป๋นข้าจาย ปุคคละตังสี่ตังห้ามีจื้อปุณณะดังเก่านั้นแล แม้นลำปุคคละห้าคนนั้น แม้นว่าเมณฑกะเศรษฐีนั้นมาใค่ลองดูบุญกรรมแห่งต๋น ก็หื้อกว่าเตียวเยียะข้าวตังหลายอันปันปาย 250 ลัง ก็อาบน้ำดำหัวแล้วก็นั่งอยู่ในตี้ใก้ประตู๋เยียะข้าว ก็เล็งแลดูเมืองบนห้าปูน คือว่าข้าวสาลีก็ตกลงมาบำเพ็งเต๋มโดยเยียะข้าวจุลัง แม้นว่านางปัจจันตังจันตะปทุมมาก็สดับประดับประดาต๋นโดยเครื่องประณีตอาภรณ์ตังมวล เต้าเอาข้าวสารประมาณเกิ่งธนาน มักว่าเกิ่งแข้งนั้นมาหุงสุกในหม้อแล้วก็นั่งเหนืออาสนะตี้ใก้ประตู๋เรือน ถือเอาปากคำ หื้อเป่าแก่คนตังหลายโดยกำว่าดังนี้ คนตังหลายจุ่งพโยชนะโดยข้าวสุก จุ่งมาเอาเต๊อะ ว่าอั้น ในเมื่อนั้นนางก็ตักยัง เข้าแต่หม้อนั้นหื้อแก่คนตังหลายผู้มาเอาใจ๊ใจ๋ ว่าสิ้นวันค่ำ และเข้าอันนั้นก็ป้ำเป็งเต๋มหม้อดังเก่า เต้ายังตักเอาปากและนิ่งเดะสิ่งเดียว แม่นว่าฐานันทเศรษฐีผู้เป๋นลูกจายก็อาบน้ำดำหัวแล้ว ก็เอาโถงอันเต๋มไปโดยคำปันนึ่งแล้ว ก็กล่าวว่าดังนี้ คนตังหลาย ฝูงอันเป๋นผโยชนะโดยคำดังอั้น จงมาเอาไปต๋ามใจ๋จุคนเต๊อะ ว่าอั้น ในเมื่อต้านเศรษฐีเอาคำเต๋มโถงอันนั้นออกมา หื้อแก่คนตังหลายเสี้ยงวันค่ำดังอั้นก็ดี คำอันนั้นก็ยังป้ำเป็งเต๋มโถง ได้แล ข้าปันคำดังอั้นดังเก่าหั้นแล แม่นว่านางสุมาณาผู้เป๋นลูกสะใภ้ก็ผดับตนด้วยเครื่องพเนจรอาภรณ์ตังมวล มีมือถือข้าวเจ้าข้าวเปลือกอันนึ่ง นั่งอยู่ก๋างข่วงบ้าน ก็เป่งกล่าวว่าดังนี้ คนตังหลายผู้มีผโยชนะโดยข้าวเปลือกก็จงมาเอาไปต๋ามใจ๋เต๊อะ ว่าอั้น เมื่อนั้นนางสุมาณาก็ตักเอาข้าวเปลือกอันนั้น หื้อแก่คนตังหลายใจ๊ใจ๋ก็บ่ขาดนะ บ่ขาดเสี้ยงวันค่ำ ข้าวเปลือกอันนั้นก็ยังป้ำเป็งเต๋มข้าวเจ้าดังเก่าแล แม่นว่าข้าจายผู้จื้อว่าปุณณะอันผดับตนโดยเครื่องอันผดับตังมวล ยังหัวก็หื้อประกอบไปโดยแอกและไถ โดยคำ เจื้อกแล้วก็โดยคำ เอากันทะของหอมมาลัย และตาหัวงัวโดยนิ้วมือตังห้าแล้ว สอดสุกโดยเขางัวอันโดยขาปักคำ ก็ขับงัวไปสู่นา ในเมื่อข้าจายผู้นั้นไถนาไปดังอั้น ตี้ไถนาอันนั้นหากแตกเป๋น 700 คนตังหลายอันอยู่ในจุมปูตี้ตังมวลก็มาเอาสิ่งมีต้นว่าข้าวเปลือกข้าวสารและเงินคำ มันเป๋นไปโดยเป๋นอันมากนักแต่แล แต่เรือนเศรษฐีหั้นแล โดยมีแต่และพระพุทธเจ้า หันอุปนิสัยอันได้เถิงยังโสดาปัตติผละแห่งปุคคละตังห้าคน คือบรรดาเศรษฐีและปัจจันตกุมาร ปทุมมา ผู้เป๋นเมีย ฐานันทเศรษฐีผู้เป๋นลูกจาย นางสุมาณาผู้เป๋นลูกสะใภ้ และข้าจายผู้จื้อว่าปุณณะนั้นแล พระพุทธเจ้าจึงจะเดินไปเถิงภัททิยนครในป่าปัจจินา วันนา บรรดาเศรษฐีได้ยินข่าวสารว่าพระพุทธเจ้ามา ว่าอั้น เขาตังห้าคนก็จึงไป โดยใส่ใจ๋ว่าจักไปต้อนไปรับ ก็เข้าไปใก้ไหว้พระพุทธเจ้าแล้วฟังธรรมเตสนาแห่งพระพุทธเจ้า กันว่าแล้วธรรมเตสนา ปุคคละตังห้าคนก็ได้เถิงโสดาปัตติผละวันนั้น ในวัตถุอันนี้ ก็ได้สำแดงข้าผู้มีใจ๋อันซื่อเป๋นกูลแก่เจ้าต๋น และมีโดยประก๋านสันใด ในสิงคลสูตรอันนี้ พระพุทธเจ้าก็ได้สำแดงยังข้าผู้ดีเสมอ ดังติสสะไปต๋ามอันเป๋นผู้เจ้าควรอุปัฏฐากตอบบุญคุณ โดยเหตุห้าอันก็มีโดยประก๋านดังนี้แล แม่นว่าในเมื่อพระผู้เป๋นเจ้า มีข้าผู้ดีมีใจ๋บ่ประมาท อันเป๋นผู้เป๋นเจ้าควรอุปัฏฐากสังคหะแก่ข้าผู้นั้นโดยดังต๋ามใจ๋ โดยนัยยะดังพระพุทธเจ้าเตสนานั้น กันว่าผู้เป๋นเจ้า นั้นเลี้ยงข้าผู้ดีไว้ ย่อมจ๋ำเริญโดยโลกิยสัมปติ มีต้นว่าเงินคำอันมาก อันหื้อตานต๋ามใจ๋มัก และหมู่เป๋นอุปนิสัย เป๋นปัจจัยอันเถิงยังมรรคผลนิพพาน กล่าวกัณณา ยกยอยังผู้ข้าผู้เสมอดังเหตุ ปิตามาติสสะผู้เป๋นเจ้าควรกระตำกูล โดยเหตุตังหลายห้าอันก่อนแล้ว เป๋นห้องนึ่งก่อนแล ปุณณาหิ โข ฐาเนหิ กหปติ ปุตตา อานิรันตัง อนุกัมปันติ ปัจจยัตโต โหติ สุปปันโนติ ตายิโน สุขมะกัมมะกาละนานา จะกินติ วัณณะโวท วัณณะลาภะ อันว่าตี้นี้พระพุทธเจ้าจักสำแดงข้าอินดูคุณาเจ้า เหตุตังหลายห้าอันนั้นเล่า พระพุทธเจ้าจึงจะเตสนาสำแดงดังนี้แล ดูกราโลกาบดีข้าและคนตังหลาย กับคนกระตำก๋านตังหลาย อินดูคุณาผู้เป๋นเจ้า โดยเหตุห้าอันนั้น อันใดจา ปัจจุปัฏฐาหินิเน โหติ อันนึ่งคือว่าข้าคนตังหลายเตียนย่อมลุกเจ๊าก่อนเจ๊าต๋น ก๋านตำก๋านเป๋นต้นว่าหุงข้าวและหุงแก๋งไว้ถ้าเจ๊า จุ๊ต๋นจุ๊เจ๊าลุกมาหื้อได้กิ๋นข้าว อันนี้เรียกว่าข้าอินดูคุณาผู้เป๋นเจ้าต๋น เหตุอันนึ่งก่อนแล ปัทมาและปะมาปัสสานุติโน นาจะ อันนึ่งคือว่าผู้เป๋นข้านั้นนอนลุนหลังเจ๊าต๋น ก๋านตำก๋านเป๋นต้นว่าตักน้ำตำข้าวหาหลัวไว้ก่อนแล้ว จึงจักนอนลุนหลังเจ๊าต๋นดังอั้น อันนี้เรียกว่าผู้เป๋นข้าอินดูคุณาผู้เป๋นเจ้าต๋น โดยเหตุอันถ้วนสอง ตินาตาติโน นาจะ อันนึ่งคือว่าอย่าได้ลักเอาข้าวของแห่งเจ้าต๋นสักอัน และผู้เป๋นเจ้าหื้อวัตถุอันใด เยียะเอาวัตถุอันนั้นเต๊อะ วัตถุอันใดต้านบ่หื้ออย่าเอา แม้นว่าข้าวของเจ้าต๋นตกหายเสีย เก็บมาหื้อมีใจ๋อันจื้นแก่ต๋น มีซื่อแก่เจ้าต๋น อันนี้เรียกว่าข้าอินดูคุณาเจ้าต๋น โดยเหตุอันถ้วนสามนี้แล สุกัตตะกามะกามะกะละนาจะ อันนึ่งคือว่าผู้เป๋นข้าบ่ฮู้ติเตียน บ่ฮู้จมฟ้องว่าจักเป๋นพโยชนะอันใด โดยก๋านอันเฮาก๋านตำก็บ่ได้สักอัน โดยเหตุก๋านอันเฮาก๋านตำก็บ่ได้สักอัน อันโดยประก๋านนั้น และบ่ฮู้เกียรติ และจมปองสันนี้ย่อมยินดีกับโดยก๋านอันนั้นสันใด ก๋านอันนั้นก็จักเลี้ยวบัวละมวลกั๋นตำโดยดี อย่าหื้อเคืองใจ๋เจ้าต๋นสักอัน อันนี้เรียกว่าข้าอินดูคุณาเจ้าต๋น โดยเหตุอันถ้วนสี่ และกิตติ วัณณะจาราจะ อันนึ่งผู้เป๋นข้าย่อมนำมา ยังกูลแห่งเจ้าต๋นมากว่า ในเมื่อจ๋ำเจียมจากำเจียมจาเถิงเจ้าต๋น ในต้ามก๋างปริสานั้น ผู้เป๋นข้าก็ย่อมนำมายังกำอันกล่าวยอกูลเจ้าแห่งต๋น เป๋นต้นว่าดังนี้ คนผู้ใดจักเสมอดังเจ้าแห่งต๋นข้านี้ บ่มีตู่ข้าตังหลาย แม้นว่าเป๋นข้าดังอั้นก็บ่ฮู้ภาวะอันเป๋นข้าแห่งตู่ข้ามีสุขเสมอโดยตู่ข้า บ่เต้าแต่นั้นตู่ข้าเป๋นดังบ่ฮู้จักสักภาวะอันจักเป๋นข้าแห่งตู่ข้านี้ดีหลีดาแลตู่เจ้า ตั๋วข้าย่อมเอ็นดูคุณนาตั๋วข้าตังหลายดังนี้ อันนี้เรียกว่า ข้าเอ็นดูคุณนาเจ้าต๋น ด้วยเหตุอันถ้วนห้าแล อิติ อัฏฐมัง สิงคาลสุตตัง กิริยาสังวรรณนา ยังสิงคาลสูตรผูกถ้วนแปด ก็บังคมสมเร็จเสด็จ